హలో ఆల్. ఈరోజు మా ఏరియాలో సర్కస్ జరుగుతుందని వచ్చాను. అక్కడ ఒక కోతి కనిపించింది. సరదాగా గొట్టలు పెట్టాను. మొదట చాలా డీసెంట్గా చక్కగా తీసుకొని తింటుంది అనుకున్నా. తర్వాత సెకండ్లు ఇచ్చింది. ఎంత మంచి కూతురో బాబోయ్. కానీ లాస్ట్లో అసలు ట్విస్ట్ ఏంటంటే ఒక చేత్తో గొట్టం పట్టుకొని ఇంకో చేత్తో నా చేతిని కూడా లాగేయాలని ట్రై చేసింది. అప్పుడే అర్థమైంది, గొట్టాలు మాత్రమే కాదు, ఇది నన్ను కూడా తీసుకెళ్లే ప్లాన్లో ఉందని.